안녕하세요. 바빠서 영어의 회화입니다. 오늘 함께 하실 영어 표현은요. 꿈에서 결정적인 순간에 알람이 울렸다. 그래서 더 자고 싶은데 출근 때문에 더 잘 수도 없었다라는 표현을 해보겠습니다. 저희가 되게 뭐 좋은 꿈을 꾸거나 뭐 굉장히 뭐 익사이팅한 이런 꿈을 꾸게 됐을 때 그 결정적인 순간에 저희가 잠이 깰 때가 있잖아요. 예, 그래서 이때 우리가 쓸 수 있는 표현들 한번 해봤습니다. 그냥 뭐 다른 뭐 언어 표현도 가르쳐 드릴 수 있는데요. 뭐 이런 일이 좀 흔하게 있으니까 한번 가르쳐 드리고 싶었어요. 그리고 뭐 레벨에도 괜찮지 않을까라는 생각이 들어서 한번 해봅니다. 자, 일단은요, 제가 파일을 다 만들지 않았기 때문에 오늘은 이렇게 횡합니다. 예, 한번 해볼게요. 자, 꿈에서 결정적인 순간에 알람이 울렸다. 그러면 우리가 뭐가 울린 거죠, 여러분? 알람이 울렸습니다. 항상 영어는 주어, 동사부터 찾으실 수 있으셔야 돼요. 자, 한번 가볼게요. 자, 한번 가보도록 하겠습니다. 자, 알람이 울렸다. My alarm. 나의 알람이겠죠? My alarm. 또는 여러분 my 대신에 우리 집에 있는 알람이니까 the alarm 하셔도 돼요. the 때문에. my alarm이요. 울렸대요. 그럼 울리다라면 사람들이 ring 하고 막 이렇게 하거든요. 제가 동사로 go off란 동사를 알려드릴게요. go off. 우리가 off 하면 뭔가 막 꺼지는 느낌이죠. 근데 우리가 go off 하면 알람이 울리다라는 표현이에요. 이게 아마 중학교 2학년 영어 문제 나올 텐데 이게 5점짜리예요. 그러니까 애들이 그만큼 많이 틀리는 문제예요. go off. 울리다라는 표현입니다. 폰이 울리다 할 때도 우리 go off 이런 표현을 써요. 자, my alarm이요. go off 울렸대요. 언제? 결정적인 순간에. 자, 이게 참 어려운 표현이긴 하지만 일단 제가 가르쳐 드릴게요. 결정적인 순간에 울렸대요. 자, 우리 이거 이전에 먼저 문법을 한번 보도록 하겠습니다. 자, 내 꿈이요. 결정적인 순간 이렇게 하면 뭐 the crucial moment 뭐 이렇게 할 수 있겠지만 저는 그렇게 막 팝하고 뭐 번역기 돌린 것처럼 하진 않을게요. 그래도 뭐 대화를 할 때 뭔가 재밌어야 되지 않겠습니까? 자, 한번 상상을 해보는 거예요. 결정적인 순간. 내 꿈이요. 나의 꿈이 my dream. 내 꿈이 어떤 거야? 결정적인 순간. 정말 재밌는 순간이겠죠? 예, 저는 그냥 그렇게 해석했어요. exciting. 맞나요? 이거 스펠링? exciting 맞나요? exciting. 자, my dream이 is exciting 할 때요. 그리고 또 꿈이 보면요. 뭔가 점점점점 이런 느낌이죠. 점점점점 와 뭐 이렇게 exciting해지는 그 순간들이 있을 거 아니에요. 그럼 영어에서는 어떻게 하냐면요. My dream is getting 이렇게 해요. 보면 우리가 is getting 하면 점점점점 형용사해지다 이런 표현을 쓰거든요. 나 점점점 피곤해지면 I am getting 형용사 뒤에 tired 이렇게 적어요. 이해되시죠? 그러면 이거 조금 지우고 내 꿈이요. 점점점점 형용사해지는 거야. 내 꿈이 점점점 exciting. 굉장히 막 흥분되고 흥미진진해지는 그 순간이에요. 이해되세요? 자, 그러면 제가 요거 한번 지어볼게요. 그 my dreamy is getting exciting 이렇게 해보는 거예요. 점점점 그 결정적인 순간에 그 순간이 언제냐면 when 내 드림이 점점점 exciting해질 때 이렇게 알람이 울렸다 이런 뜻이에요. 그러면 시제를 한번 바꿔보도록 할게요. 자, my alarm. 자, 오늘 아침에 있었던 일이니까 고의 과거는 went off. My alarm went off when my dream is를 과거로 was getting exciting. 이렇게 하시면 돼요. 내 알람이 울렸어. When my dream이 점점점점 그 exciting해지는 그 순간에 확 알람이 울렸다는 뜻입니다. 이해되세요? 좀 더요. 좀 이건 이런 표현은 좀 그렇지만 이런 표현도 한번 넣어볼게요. 외국에서 배운 my stupid alarm. my stupid. 진짜 이런 어리석은 알람이 확 울려버렸네. 이럴 때도 my stupid alarm went off when my dream was getting exciting. 이렇게 영어를 표현할 수 있습니다. 그래서 오늘 보시면 우리가 be getting 형용사
하면요. 점점 형용사이지다라는 뜻을 가지고 있습니다. 그리고 5점짜리 문제에 go off 알람이 울리다 할 때 우리 go off 이 동사 한번 잘 기억해 볼게요. So my stupid alarm went off when my dream was getting exciting. exciting해질 때, 예, 이렇게 표현하실 수 있습니다. 근데 출근 때문에 더 잘 수도 없었어. 자, 나는 잘 수 없었다. 이렇게 할 때요. 나는 잘 수 없다. 그러면 I can't. 잘 수 없다. sleep. 더 하면 우리 more 붙여주시면 되겠죠? 뭐 때문에? because. 그러면 우리가요, because 뒤에 우리가 출근을 해야 하기 때문에 보다는 그냥 출근 때문에 of 전치사 뒤에는 우리가 명사가 옵니다. because of work 하면 끝이에요, 여러분. because of랑 because의 차이점은요, because 뒤에는 주어 동사가 와요. 주어 동사. 하지만 because of 뒤에는 그냥 명사 이렇게 오면 돼요. 그냥 일 때문에. 예, 이렇게 끝입니다. 그래서 근데 시제가 과거기 때문에 I can't의 과거인 I couldn't. So I couldn't sleep more because of work. 이렇게 하시면 요거는 금방 끝났어요. 자, 그러면 요거 다시 제가 한번 설명해 드리도록 할게요. 예, 이 교재를 만들지 않아서 한번 보도록 할게요. 자, 한번 가보도록 하겠습니다. 알람이 울렸어. My stupid. 저는 stupid 한번 넣어볼게요. 예, 진짜 짜증나는 알람이잖아요. My stupid alarm. 어떻게 했습니까? 울렸대요. went off. 울렸습니다. 어떤 순간에 when 내 꿈이 진짜 점점 흥미로워질 때죠. My dream was getting 형용사 exciting 할 때요. My stupid alarm went off when my dream was getting exciting. 야, 나 진짜 꿈에서 결정적인 순간에 알람이 울렸어. My stupid alarm went off when my dream was getting exciting. 이렇게 표현할 수 있고요. 근데 출근 때문에 더 자고 싶었는데 잘 수도 없었어. 나는 잘 수가 없었다. I couldn't, can't의 과거. I couldn't sleep, 더, more. I couldn't sleep more. 뭐 때문에? Because of work. 예, 이렇게 표현할 수 있습니다. 예, 엉망진창이긴 하네요. 자, 한번 다시 가볼게요. 나 오늘 꿈에서 진짜 재밌는 순간에 알람이 울려가지고 My stupid alarm went off when my dream was getting exciting. 더 자고 싶었는데 출근 때문에 잘 수가 없었어. I couldn't sleep more because of work. 다시 한번. My stupid alarm went off when my dream was getting exciting. But I couldn't sleep more because of work. One more time. My stupid alarm went off when my dream was getting exciting, but I couldn't sleep more because of work. 오늘 요 영어 표현 한번 보도록 하겠습니다. 예, 글씨가 엉망이네요. 오늘 여기까지 하도록 하겠습니다.